కాళేశ్వరం దగ్గర గోదావరి నదీ తీరంలో 12 ఏళ్ల తర్వాత జరుగుతున్న సరస్వతి పుష్కరాలకు రెండో రోజు భక్తులు భారీగా తరలివస్తున్నారు. కాకినాడ శ్రీపీఠం పీఠాధిపతి శ్రీ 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 పరిపూర్ణానంద సరస్వతి స్వామి త్రివేణి సంగమంలో పుష్కర స్నానం ఆచరించారు. అనంతరం శ్రీ కాళేశ్వర ముక్తీశ్వర స్వామి ఆలయంలో అభిషేకాలు, విశేష పూజలు నిర్వహించారు. ప్రభుత్వ అధికారిక స్వాగత ఏర్పాట్ల మధ్య స్వామీజీ పుష్కర స్నానం, ఆలయ దర్శనం జరిగింది. जातवे